థ్యాంక్ యూ జీసస్. దేవుడు ఈ లోకమును ఆయన నోటి ద్వారా తయారు చేసి ఉన్నాడు. అవి పలకగానే అవి కలిగినాయి. నిజంగా ఇంత పైన ఎగురుతున్న ఈ విమానాలు చూడు, ఎంత ఆశ్చర్యం. దేవుడు సైంటిస్టులకు, జ్ఞానులకు ఎంత ఆలోచన ఇచ్చి ఉన్నాడో ఇవి తయారు చేయడానికి. ఆయన యేసుక్రీస్తు ప్రభువారు నిజంగా ఆకాశమహాకాశముల్ దాని కిందున్న ఆకాశము, ఆకాశమహాకాశముల్ దాని క్రిందున్న ఆకాశము. గొప్ప దేవుడైన ఆయనే నజరేయుడైన యేసుక్రీస్తు ప్రభువారు. థ్యాంక్ యూ జీసస్.